그날 밤이 아직도 생생하네. 제발 그만하세요. 나는 낮게 속삭였어. 그런데 결국 그의 손을 붙잡았지. 제발 다른 승객들이 있잖아요. 그는 잠시 멈추더니 낮게 속삭였네. 걱정 마세요. 아무도 몰라요. 낯선 사람이기에 속에 있는 말까지 털어놓을 수 있었고 뻔한 위로의 말도 더 가슴에 와닿았을까. 참, 나 올해 46살이야. 남편과 크게 다투고 난 뒤 나는 충동적으로 짐을 챙겨 들고 집을 나섰네. 결혼 생활이 점점 공허해지고 있다는 건 알았지만 오늘처럼 참기 힘든 날은 드물었지. 휴대폰을 켜고 망설임 없이 부산행 야간 버스를 예매했어. 내 고향 친정집으로 가는 길, 조금만 쉬고 싶다. 스스로 중얼거리며 터미널로 향했네. 밤 10시가 넘은 시각, 부산행 고속버스는 이미 어둡게 불이 꺼져 있었어. 나는 28번 좌석에 앉았네. 옆자리는 빈 줄 알았는데 곧 한 남자가 다가와 자리를 채웠어. 낯선 기운이 느껴졌네. 중후한 얼굴, 50대 중반쯤 되어 보이는 사람이었지. 나는 신경 쓰고 싶지 않았어. 그저 눈을 감고 이 허한 마음을 달래고 싶었으니까. 엔진이 웅웅 울리며 버스는 출발했네. 검은 창밖으로 불빛이 하나둘 스쳐 지나갔어. 나는 머리를 창가에 기대고 눈을 감았네. 조용히 아무 방해 없이 잠들고 싶었어. 30분쯤 지났을까? 깊은 잠은 아니고 선잠이었네. 그런데 순간 이상한 감촉이 느껴졌어. 내 허벅지 위에 누군가의 손길이 닿았네. 순간 심장이 쿵 내려앉았어. 아니겠지. 설마. 눈을 감은 채 숨을 죽였네. 그러나 손길은 분명했어. 살짝 스쳤다가 조심스럽게 내려오는 느낌. 나는 몸을 움찔하며 자세를 바꿨네. 그러자 손길은 잠시 멈췄어. 하지만 곧 다시 느껴졌네. 이건 분명 옆자리 남자의 손이었어. 지금 뭐 하시는 거예요? 나는 낮게 속삭였네. 그는 대답 대신 손을 조심스럽게 거두었어. 그러나 그 순간에도 묘한 긴장감이 남았네. 심장은 미친 듯 뛰고 있었어. 분명 화가 나야 하는데 이상하게도 외로움과 허전함이 겹쳐져 복잡한 감정이 스쳤네. 나는 다시 창밖을 바라보며 눈을 감았어. 하지만 이제 잠이 오지 않았네. 어쩌면 오늘 밤 버스 안에서 예상치 못한 이야기가 시작될지도 모른다는 불길한 예감이 들었으니까. 버스 안은 여전히 어두웠네. 앞좌석에서는 작은 코 고는 소리가 들려왔고 멀리 뒤쪽에서는 이어폰에서 흘러나오는 음악 소리가 희미하게 새어나왔어. 나는 창밖을 바라본 채 심장이 두근거리는 걸 애써 진정시키고 있었네. 옆자리 남자의 기척은 고요했지만 그 온기가 이상하게 크게 느껴졌어. 아까 그건 단순한 실수였을까? 스스로 되묻고 있었지만 마음속은 불안했네. 30분쯤 더 지났을까? 다시 느껴졌어. 이번엔 더 분명했네. 조심스럽게 무릎 위를 스치는 손길. 나는 몸을 움찔하며 고개를 돌렸네. 그와 눈이 마주쳤어. 그의 표정은 무심한 듯 보였지만 눈빛은 낮게 깔린 불빛 속에서 묘하게 뜨거웠네. 제발 그만하세요. 나는 낮게 속삭였네. 그는 대답 대신 손을 살짝 거두었어. 그러나 몇 분이 지나지 않아 그 손은 다시 허벅지 위로 스르륵 다가왔네. 숨이 막히듯 답답했어. 거부해야 한다는 생각과 묘하게 끌려드는 감정이 부딪혔네. 나는 눈을 감은 채 입술을 세게 깨물었어. 이건 미친 짓이야. 절대 안 돼. 그런데도 몸은 점점 굳어갔네. 떨리는 숨결이 내 가슴을 파고들었어. 버스는 고속도로를 달리며 흔들리고 있었네. 그 진동이 내 마음까지 흔드는 것 같았어. 남자의 손길은 더 깊이 다가왔네. 허벅지를 타고 올라왔다. 내려가기를 반복했어. 나는 눈을 꼭 감은 채 숨을 삼켰네. 심장이 터질 듯 뛰었어. 제발 들키면 안 돼요. 내가 떨리는 목소리로 속삭였네. 그는 낮게 대답했어. 걱정 마세요. 아무도 몰라요. 그 순간 담요 아래의 세계는 버스 안다른 시간과 전혀 달라졌네. 엔진 소리와 함께 흔들리는 좌석. 그 작은 진동이 오히려 우리를 더 강하게 자극했어. 나는 두 손으로 입을 막았네. 작은 소리조차 내지 않으려 온몸이 긴장으로 굳어졌네. 그러나 몸속 깊은 곳에서 올라오는 떨림은 결코 감출 수 없었어. 남자는 단단히 나를 끌어안으며 버스 흔들림에 맞춰 움직였네. 그 순간 나는 살아있다는 감각을 온몸으로 느꼈네. 잘못된 상황, 들킬 수도 있는 두려움, 그리고 그 모든 걸 덮어버린 강렬한 쾌감. 숨죽인 사랑은 오히려 더 뜨겁게 타올랐네. 창밖 불빛이 스쳐가고 시간은 잔인하게 흘러갔네.
모든 게 멈춘 듯한 짧은 순간 후 나는 고개를 숙인 채 눈을 감았네. 남자의 손길은 천천히 멈췄네. 그러나 내 가슴은 여전히 거칠게 뛰고 있었어. 담요 아래에서 불꽃처럼 타오른 그 순간 나는 이미 알았네. 돌이킬 수 없는 길 위에 올라섰다는 것을. 버스는 여전히 밤길을 달리고 있었지만 내 마음은 더 이상 평온할 수 없었네. 담요 아래에서 숨죽여 나눴던 뜨거운 순간, 그 이후 나는 한동안 고개를 들 수가 없었네. 심장은 여전히 빠르게 뛰고 있었고 내 손끝은 떨림을 멈추지 못했어. 옆자리 남자는 아무 일도 없었다는 듯 조용히 창밖을 바라보고 있었네. 나는 입술을 깨문 채 방금 무슨 일이 있었던 거지 스스로 되뇌었네. 잘못된 거라 생각하면서도 몸과 마음은 여전히 그 순간의 여운에 사로잡혀 있었네. 차창에 비친 내 얼굴은 낯설 만큼 달아올라 있었어. 괜찮으세요? 그가 아주 낮게 물었네. 나는 대답 대신 고개를 끄덕였네. 목소리를 내는 순간 내 마음이 다 드러나 버릴 것 같았기 때문이야. 버스는 점점 부산 도심으로 들어서고 있었네. 창밖 불빛이 늘어나고 사람들이 하나둘 자리에서 일어날 준비를 했어. 나도 자리에서 일어나려 했네. 그 순간 그의 손이 내 손등을 살짝 스쳤어. 부디 좋은 밤이었길 바랍니다. 그의 목소리는 낮고 진지했네. 나는 그 시선을 피하며 조용히 고개만 끄덕였네. 그렇게 우리는 아무 말 없이 각자의 길로 내려섰네. 그러나 내 가슴속에서는 알 수 없는 떨림이 멈추지 않았어. 이건 단순히 버스 안에서의 해프닝으로 끝날 수 있을까? 부산의 새벽 공기가 차갑게 스며들었지만 내 안은 여전히 뜨겁게 달아올라 있었네. 부산 새벽 공기는 서울보다 훨씬 차가웠네. 밤새 달려온 버스에서 내리자 뺨을 스치는 바닷바람이 정신을 깨우는 듯했어. 나는 가방을 움켜쥐고 곧장 집으로 향했네. 친정이 있는 동네까지는 택시로 금세 갈 수 있었지만 굳이 천천히 걸으며 공기를 마시고 싶었어. 이제 끝이야. 다 잊어버리자. 스스로에게 수없이 되뇌으며 발걸음을 옮겼네. 어젯밤의 일은 그저 한순간의 충동이었을 뿐이라고. 그러나 마음 한구석은 여전히 흔들리고 있었네. 그 남자의 낮은 목소리, 뜨거운 시선, 그리고 담요 아래에서의 떨림이 계속 떠올랐어. 친정집 근처 카페 앞을 지날 때였네. 문득 시선이 멈췄어. 그곳에 어젯밤 그 남자가 앉아 있었네. 커피 잔을 들고 창밖을 바라보다가 눈이 마주쳤어. 순간 숨이 멎는 듯 했네. 나는 얼어붙은 채 가방만 움켜쥐고 있었네. 그 역시 놀란 표정이었어. 그러나 곧 미소를 지으며 자리에서 일어났네. 여기서 다시 뵙네요. 그의 목소리는 낮고 담담했지만 그 안에는 설명할 수 없는 묘한 떨림이 담겨 있었네. 나는 잠시 망설이다가 억지로 웃으며 고개를 끄덕였네. 그러게요. 이런 우연도 다 있네요. 카페 바람이 갑자기 더 차갑게 느껴졌네. 그러나 내 심장은 뜨겁게 요동쳤어. 잠시 커피라도 같이 하실래요? 이 넓은 부산에서 또 만났는데 그냥 지나치긴 아쉽네요. 나는 거절해야 한다는 걸 알았네. 그러나 입술은 내 의지와 달리 움직였어. 좋아요. 잠시만요. 그렇게 나는 카페 안으로 발을 들었네. 작은 테이블, 커피잔 2개. 어젯밤의 긴장감이 다시금 우리 사이를 감쌌네. 짧은 침묵이 흐른 뒤 그가 먼저 입을 열었네. 솔직히 이렇게 다시 볼 줄 몰랐습니다. 나는 손가락으로 머그컵을 만지작거리며 대답했네. 저도 그래요. 그냥 어젯밤은 꿈 같았어요. 그는 눈을 가늘게 뜨며 나를 바라봤네. 꿈 같았다고. 후회하십니까? 나는 그 물음에 쉽게 대답할 수 없었네. 입술을 깨물며 창밖으로 시선을 돌렸어. 후회라고 말해야 옳았지만 가슴 깊은 곳에서는 그 순간이 아직도 생생하게 살아있었네. 그리고 나는 알았네. 이 우연이 단순한 우연으로 끝나지 않을 거라는 걸. 작은 카페는 이른 아침의 고요함으로 가득했네. 커피 머신 소리와 잔잔한 재즈 음악이 공간을 채우고 있었지. 나는 컵을 손으로 감싼 채 뜨거운 김을 바라보고만 있었네. 그는 내 얼굴을 가만히 살피다 조심스럽게 말했네. 사실 어젯밤 이후 계속 마음이 쓰였습니다. 괜찮으신가 해서요. 나는 쓰는 숨을 지으며 대답했네. 괜찮긴요. 저도 아직 믿기지 않아요. 그런 일이 있었다는 게. 그는 잠시 침묵하다가 낮게 웃었네. 저도 그렇습니다. 근데 왜인지 모르게 후회는 되지 않네요. 그 말에 심장이 철렁 내려앉았네. 나는 시선을 피하며 커피를 한 모금 삼켰어. 저 사실은 남편과 크게 싸우고 나왔어요. 그냥 어디라도 도망치고 싶어서. 그래서 친정이 있는 부산행 버스를 잡은 거예요.
처음으로 입 밖에 꺼낸 말이었네. 내 목소리는 떨렸지만 묘하게 후련했어. 그는 고개를 끄덕이며 진지한 눈빛으로 물었네. 많이 힘드셨군요. 나는 고개를 끄덕였네. 예전엔 저도 사랑받는다고 느낀 적이 있었는데 이젠 그냥 집안에 가만히 앉아있는 가구 같은 느낌이에요. 말이 끝나자 눈가가 뜨거워졌네. 그는 내 손등에 조심스럽게 손을 얹었네. 저도 비슷합니다. 저는 혼자 살고 있는데 집에 불을 켜도 대화할 사람이 없는 게 더 견디기 힘들더군요. 그의 목소리는 담담했지만 그 안에 담긴 외로움은 진하게 전해졌네. 나는 손을 거두지 않았네. 그 따뜻한 손길이 이상하게 편안하게 느껴졌어. 우리 참 웃기죠. 낯선 사람인데 이렇게 서로한테 마음을 털어놓으니 내 말에 그는 부드럽게 웃었네. 낯선 사람이라 더 편할지도 모르죠. 서로의 상처를 알면서도 책임지지 않아도 되니까. 그 말은 위험한 진실 같았네. 그럼에도 나는 고개를 끄덕이고 있었어. 짧은 대화였지만 우리는 이미 서로의 빈자리를 알아버린 듯 했네. 밖은 점점 아침이 밝아오고 있었지만 카페의 둘 사이에는 또 다른 밤이 깔린 듯 했네. 나는 그 순간 알았네. 이 만남은 단순한 우연으로 끝나지 않으리라는 걸. 부산의 아침은 금세 낯빛을 띠었지만 하루가 저물어 다시 밤이 찾아오자 나는 이상하리만큼 그와 다시 만나고 싶어졌네. 그 역시 같은 마음이었는지 저녁 무렵 그에게서 연락이 왔어. 혹시 산책하러 가실래요? 나는 망설였지만 손가락은 이미 좋아요 라고 답을 보내고 있었네. 그렇게 우리는 해운대 바닷가에 나란히 섰네. 밤바람이 불어와 머리카락을 흩날렸고 파도는 고요히 밀려왔다 밀려갔네. 사람들로 붐비는 낮 풍경과 달리 밤바다는 한층 차분하고 고요했어. 우리는 말없이 한참을 걸었네. 그 침묵이 이상하게 불편하지 않았어. 내가 먼저 입을 열었네. 예전엔 자주 왔던 곳이에요. 결혼 전에는 파도 소리만 들어도 설레었는데 그는 나를 바라보며 말했네. 지금은 그 설렘이 다시 느껴지나요? 나는 잠시 멈춰서서 출렁이는 바다를 바라보았네. 조금은 그런 것 같아요. 내 목소리는 바람에 실려 사라져갔지만 그는 분명히 들은 듯 고개를 끄덕였네. 걸음을 멈추고 서 있던 순간 그의 손이 살짝 내 손등을 스쳤네. 심장이 순간 크게 뛰었네. 나는 본능적으로 손을 거두려 했지만 끝내 그러지 못했네. 그의 손이 내 손을 천천히 감쌌네. 차가운 밤 공기 속에서 그 온기가 더 강하게 다가왔어. 우리는 잠시 서로를 바라봤네. 그리고 아무 말 없이 그는 나를 끌어안았네. 바닷바람이 세차게 불었지만 그 품은 따뜻하고 단단했네. 나는 눈을 감았네. 온갖 감정이 파도처럼 밀려왔어. 두려움, 설렘, 그리고 이상한 안도감. 이러면 안 되는 거 알죠? 내가 조용히 속삭였네. 그는 내 귀가에 낮게 답했네. 알아요. 하지만 지금은 그냥 이 순간이 필요합니다. 그 말에 눈물이 맺혔네. 아무도 몰라주는 내 공허함을 이 낯선 남자가 이렇게 껴안주고 있었네. 우리는 한참을 그렇게 서로의 품에 안겨 있었네. 밤바다의 파도 소리가 마치 우리 마음을 대신 말해주는 듯했어. 그 순간 나는 알았네. 이미 다시는 쉽게 돌아갈 수 없다는 것을. 밤바다를 거둔 뒤 우리는 굳이 말하지 않아도 같은 생각을 하고 있었네. 그는 조심스럽게 물었네. 이대로 그냥 헤어지시겠어요? 나는 대답 대신 그를 바라봤네. 그 눈빛 속에 담긴 외로움과 간절함이 내 마음을 무너뜨렸네. 오늘 밤만은 내가 낮게 속삭였네. 그는 고개를 끄덕이며 조심스럽게 내 손을 잡았네. 우리는 가까운 호텔에 들어갔네. 방 안 불을 켜자 낯선 공간이 오히려 우리를 더 고립시켰네. 나는 긴장된 숨을 내쉬며 가방을 내려놓았네. 그는 조용히 다가와 내 어깨에 손을 얹었네. 뜨겁지도 차갑지도 않은 손길. 그 단순한 접촉만으로도 심장이 크게 요동쳤네. 괜찮으세요? 그의 목소리는 낮고 부드러웠네. 나는 대답하지 않았네. 대신 눈을 감고 그의 손길을 받아들였네. 그 순간 그의 입술이 내 입술에 닿았네. 짧고 조심스러운 입맞춤. 그러나 그 안에는 긴 세월 억눌린 갈망이 담겨 있었네. 나는 처음엔 움찔했지만 곧 눈을 감은 채 그 키스를 받아들였네. 작은 숨결이 겹쳐지고 우리의 몸은 조금씩 가까워졌네. 그는 내 머리카락을 어루만지며 천천히 내 뺨을 따라 손가락을 내렸네. 나는 그의 품에 안겨 마치 오래 기다린 안식처에 들어온 듯 느껴졌네. 옷자락이 하나둘 흘러내렸네. 방 안의 공기가 점점 더 뜨겁게 달아올랐네.
우리는 말이 없었네. 대신 서로의 눈빛과 숨결로 대화했네. 침대에 몸을 맡기는 순간 나는 더 이상 거부하지 않았네. 그는 조심스럽게 그러나 뜨겁게 나를 감쌌네. 마치 잃어버린 청춘을 다시 붙잡듯 온몸으로 나를 사랑했네. 나는 눈을 감은 채 온 세상이 멀어지고 오직 이 순간만 남아있음을 느꼈네. 시간이 얼마나 흘렀는지 알 수 없었네. 단지 내 안 깊이까지 불길처럼 번지는 체온만이 모든 걸 증명하고 있었네. 숨죽인 탄식과 억눌린 떨림이 방 안을 채웠네. 밖에서는 파도 소리가 여전히 들려왔네. 그러나 우리에게는 그 어떤 소리도 세상도 존재하지 않았네. 그 밤 우리는 서로의 외로움과 상처를 녹이며 첫 뜨거운 밤을 보냈네. 그날 밤 이후 나는 이상하리만큼 가벼운 마음으로 아침을 맞이했네. 친정집에 머물고 있었지만 머릿속은 온통 그와의 밤으로 가득했어. 다시 만나고 싶다. 그 생각만이 내 하루를 지배하고 있었네. 우리는 곧 다시 만났네. 바닷가의 작은 식당에서 혹은 호텔 방에서 짧은 시간을 쪼개듯 함께했어. 그는 여전히 따뜻하고 조심스러웠네. 내 손을 꼭 잡아주고 내 이야기를 진지하게 들어주었네. 그런 순간마다 나는 다시 살아난 듯한 기분이 들었네. 그러나 마음 한쪽에서는 점점 무거운 그림자가 드리우고 있었네. 밤마다 이어지는 만남이 깊어질수록 이게 정말 옳은 걸까 하는 의문이 떠나지 않았네. 나는 결혼한 여자였고 그는 홀로였지만 결국 우리 관계는 허락되지 않은 길 위에 있었네. 침대에 함께 누워있을 때 나는 그에게 조심스럽게 물었네. 혹시 후회하지 않으세요? 우리가 이렇게 만나는 거요. 그는 내 얼굴을 바라보다가 천천히 고개를 저었네. 후회한다면 처음부터 이러지 않았겠죠. 전 그냥 지금이 좋습니다. 당신이 제 곁에 있는 이 순간이요. 그의 말은 단순했지만 나를 깊이 흔들어 놓았네. 나는 눈을 감고 그의 가슴에 얼굴을 묻었네. 따뜻한 체온이 나를 붙잡고 있었네. 그러나 동시에 서울에 남아있는 남편의 얼굴이 떠올랐네. 싸움만 남은 관계였지만 여전히 나의 일상과 이름을 함께 나누는 사람. 그 생각은 가슴을 저려왔네. 그럼에도 불구하고 나는 다시 그의 입술을 찾아 나섰네. 현실의 무게를 잊고 싶었네. 지금 이 순간만은 오직 나답게 살아있음을 느끼고 싶었네. 그렇게 우리는 또다시 뜨겁게 서로를 품었네. 숨이 가빠지고 몸과 몸이 하나 되는 순간마다 나는 차마 입 밖에 꺼낼 수 없는 행복을 느꼈네. 하지만 불안도 함께 커져만 갔네. 언제까지 이렇게 계속할 수 있을까? 창밖 새벽빛이 스며들 무렵 나는 깨달았네. 우리가 붙잡고 있는 건 사랑이 아니라 언제든 무너질 수 있는 외줄 같은 순간이라는 것을. 며칠 동안 이어진 만남은 마치 꿈결 같았네. 낮에는 친정집에 머물며 가족들과 시간을 보냈지만 밤이 되면 나는 그의 품으로 달려갔네. 그곳에서 나는 아내도 딸도 책임도 없는 한 여자가 되었네. 그저 한 사람의 여자로서 사랑받고 안겨있을 수 있었네. 그러나 달콤한 시간은 길지 않았네. 친정어머니의 눈치, 서울에서 기다리는 일상, 그리고 남편의 존재가 점점 나를 조여오기 시작했네. 그날 밤 우리는 다시 호텔방에 있었네. 창밖으로 바닷바람이 창문을 두드리고 있었어. 나는 침대 가장자리에 앉아 손가락으로 이불 끝을 만지작거렸네. 곧 올라가야 할 것 같아요. 내 목소리는 힘없이 떨렸네. 그는 잠시 침묵하더니 내 옆에 앉아 어깨를 감싸 안았네. 알아요. 언젠가 이렇게 될 거라는 걸. 나는 고개를 숙였네. 헤어지기 싫어요. 하지만 계속 있을 수는 없잖아요. 그는 내 얼굴을 바라보며 말했네. 저도 그래요. 당신이 가버리면 다시 혼자가 되는 게 두렵습니다. 그의 솔직한 말에 가슴이 저릿해졌네. 나는 그의 품에 얼굴을 묻었네. 나도 무서워요. 다시 그 집으로 돌아가서 아무렇지 않게 살아야 한다는 게. 잠시 방 안은 고요했네. 우리는 서로를 꼭 끌어안은 채 아무 말도 하지 못했네. 그 순간 마치 서로가 같은 상처를 가진 사람이라는 걸 다시 한번 깨달았네. 결국 나는 그의 품에서 눈을 감고 속삭였네. 부탁이에요. 내가 떠나기 전까지만 이렇게 안아주세요. 그는 대답 대신 나를 세차게 끌어안았네. 그 품에서 나는 다시 여자가 되었고 그와 함께라면 모든 게 사라지는 듯했네. 그러나 그 뜨거움 속에서도 시간은 잔인하게 흘러가고 있었네. 곧 떠나야 할 순간이 다가오고 있다는 걸 나는 알았네. 부산에서의 마지막 밤이 지나고 나는 결국 가방을 들고 터미널로 향했네. 어머니에게는 서울에 일이 생겼다며 짧게 인사했고 그에게는 따로 말하지 않았네. 그렇게만 하면 이별이 조금은 덜 아플 것 같았으니까.
그러나 버스에 올라 창가에 앉았을 때 나는 이미 울컥 치밀어 오르는 감정을 감출 수 없었네. 창밖으로 보이는 부산의 불빛, 그리고 함께 걸었던 바닷가의 파도가 머릿속에 계속 겹쳐졌네. 잠시 뒤 내 휴대폰이 진동했네. 그의 이름이 뜨지 않았지만 보낸 건 분명 그였어. 부디 행복하시길 바랍니다. 그리고 기억해 주세요. 당신은 사랑받을 자격이 있는 분이라는 걸. 나는 휴대폰을 가만히 내려놓고 눈을 감았네. 차창에 비친 내 얼굴은 여전히 달아올라 있었네. 하지만 그 안에는 슬픔과 미련이 겹쳐 있었어. 버스는 천천히 고속도로에 올랐네. 엔진 소리와 함께 마음이 흔들렸네. 나는 그의 품에서 느낀 따뜻한 체온, 귀가에 맴도는 낮은 목소리, 그리고 숨죽인 사랑의 순간들을 떠올렸네. 그 모든 것이 이제는 현실 속에서 다시 만날 수 없는 장면이 되었음을 알면서도 쉽게 지워지지 않았네. 서울로 돌아가면 나는 다시 아내이자 며느리 그리고 일상 속 한 사람으로 살아가야 했네. 하지만 부산의 그 며칠은 내 삶에서 결코 사라지지 않을 특별한 흔적이 되었네. 창밖 아침 햇살이 번져올 무렵 나는 조용히 미소 지었네. 그래, 이제 다시 살아가야지. 그러나 마음속 깊은 곳, 그의 체온과 바닷바람은 영원히 지워지지 않을 거라는 걸 알고 있었네. 아, 여러분. 나이 들어서도 마음이 흔들릴 때가 있답니다. 하지만 소중한 사람을 먼저 생각하세요. 그게 진짜 따뜻한 삶이에요.